อะเจ้ คือคักแท้เจ้ อย่ากินข้าวคำใหญ่เด้อเจ้ ไหล่นี่ยกแล้วนะเนี่ย โอ้ 10 ทีสองค่ะ 10 ทีสอง เสียงไผเนาะคือคุ้นๆ ขึ้นไปได้ ปาด โอ้โห เจ้ คือคักแท้ ธิดาลาวยิ้มดีใจจนเกือบกินข้าวบ่ลงเพราะคลิปคลิปนี้ สบายดี FC แฟนคลับ ดังที่ทุกคนเห็นต้นคลิป เป็นคลิปสั้นๆ คลิปที่น้องธิดาลาวกำลังกินข้าว เชื่อว่าคลิปนี้น่าจะเกิดขึ้นมื้อวานนี้ หลังจากออกจากห้องอัด ข้อยเชื่อว่าแบบนั้นนะ หลังจากออกจากห้องอัด อยู่ทางห้องอัดอันน่ะดอกจานสตูดิโอ มามันก็อาจจะมืดๆ ค่ำๆ แน่ ไปกินข้าวอยู่เฮือนอยู่ซานก็คงจะบ่มีผู้ใดครัวกินให้ มันเดิกมันดื่นแล้วนะ ก็คาดว่าพ่อภูสิพาลูกๆ เต้าๆ ไปเข้าร้านอาหาร ท่านผู้ชม อันนี้ข้อยบ่แน่ใจว่าร้านอาหารตัวนี้เป็นร้านอาหารตัวใด เป็นคนฮู้จักกันบ่ เป็น FC แฟนคลับบ่ และเขาเจ้าฮู้ข่าวๆ บ่ว่าปัจจุบันนี้น้องธิดาลาวมานั่งอยู่หั่นแล้ว เนาะ ฮู้บ่ พวกเจ้าเฮ็ดจั่งใด เขาเจ้าเฮ็ดจั่งใด ดีเจอยู่ทางร้านอาหารนั้น เปิดเพลงหอบฝันข้ามโขง บ่จักว่าเพิ่นจื่อหน้าจำตาธิดาลาวหรือบ่ หรือว่าเป็นเรื่องบังเอิญ เพิ่นอาจจะเป็น FC แฟนคลับ แล้วเพิ่นก็เปิดเพลงนี้ฟังเป็นปกติ ธิดาลาวเข้ามาก็มานั่งปึ๊บ คันกรณีว่าเขาเจ้าจื่อหน้าจำตาธิดาลาวนี่ เขาเจ้าก็คงจะมาทักมาทายมาท้วงธิดาลาวแล้ว แต่อันนี้บ่เห็นผู้ใดมาทักมาท้วงมาหยังต่างๆ นั่นแสดงว่าเขาอาจจะบ่จื่อหน้าจำตาว่าปัจจุบันนี้ธิดาลาวมานั่งอยู่ร้านอาหารตนเองแล้ว ท่านผู้ชม ข้อยเบิ่งไปแล้วก็รู้สึกว่า คักว่ะ มันเป็นร้านอีหยังเนาะ เดี๋ยวข้อยสิไปเบิ่งก่อนเด้อ เมื่อกี้เห็นแวบๆๆ เมื่อกี้เนาะ ร้านนี้ชื่อว่าจั่งใดเนาะ ร้านอีหยังวะทุกคน ฟู้ดแอนด์อีหยังเนาะนี่เนาะ อาหารและ น่าจะเป็นอาหารและเครื่องดื่ม ท่านผู้ชมเอ้ย มีแม่เคิ่ง มีเอื้อยปรารถนาเนาะ แล้วก็มีเอื้อยไอซ์เด้ พ่อภู น่าจะครบทีมกับเจ้าละมั้ง สี่หน้าห้าคนนะ ท่านผู้ชม FC แฟนคลับ แน่ บ่คิดบ่ฝันว่าร้านเหล้าร้านเบียร์จะเปิดเพลงเด็กน้อยอายุ 12 ปี หอบฝันข้ามโขง งานนี้เจ้าของเพลงมานั่งกินเอง ป๊าดโธ่ มันก็หมดคำสิเว้าแล้ว นั่งบิดโตเป็นเกลียว ท่านผู้ชมเอ้ย บิดโตไปบิดโตมาปานโตสิเป็นเกลียว เจอแบบนี้มันก็ภูมิใจหั้นแหละเนาะ อยากให้คนเอาไปลิ้นแผ่นเสียง อยากให้คนเอาไปเปิดแบบนี้เลย อยากให้ร้านอาหารทุกร้านไปเปิดแบบนี้เลยไหม ท่านผู้ชม แต่ถ้ากรณีว่าน้องอายุแก่กว่านี้ ใหญ่ขึ้นมาแล้วเสียงน้องใหญ่กว่านี้ มันก็สิเหมาะสมแก่วัยรุ่นทั้งหลาย แต่ว่าเพลงนี้ยังเป็นเพลงสู้ชีวิตของเด็กน้อยตาดำๆ คนหนึ่งซื่อๆ แต่ว่า FC แฟนคลับก็เข้าถึงหลายเด้ แล้วก็บ่คิดบ่ฝันว่าร้านนี้เขาเจ้าสิเปิด หรือว่าธิดาลาวขอ มันก็คงเป็นไปบ่ได้เนาะ คันธิดาลาวขอ ไอซ์ก็คงจะบ่ถ่ายคลิปแบบภาคภูมิใจขนาดนี้ มันน่าจะเป็นเรื่องบังเอิญที่เขาเจ้าเปิดเพลงนี้ แล้วมีธิดาลาวอยู่ในร้าน กินข้าวทั้งกินทั้งยิ้มเป้ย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  เฮ้ย นี่ถือว่าเป็นครั้งแรกบ่ ที่เข้าร้านอาหารแล้วเขาเจ้าเปิดเพลงของตนเอง น่าจะเป็นครั้งแรกของธิดาลาวเนาะท่านผู้ชม บ่แม่นแต่เฉพาะน้องธิดาลาวเด้เป็นผู้ภาคภูมิใจ เป็นผู้ยิ้มเป้ยๆ อยู่ ข้อยเชื่อว่าคนอื่นก็เช่นเดียวกันเนาะ คนอื่นก็เช่นเดียวกัน พ่อๆ แม่ๆ FC แฟนคลับก็เช่นเดียวกัน โดยเฉพาะคือพ่อภูแม่เพิ่ง และครอบครัวศรีวิไล ยิ่งภาคภูมิใจกว่าเฮาด้วยซ้ำไปนะ ท่านผู้ชมเอ้ย พวกเจ้าก็คงจะเห็นคลิปสั้นๆ อยู่ต้นคลิปนั่นแล้วว่าเป็นจั่งใด ยิ้มบ่หุบ พ่อภูแม่เพิ่งก็คงจะเ เห็นลูกสาวมีความสุข เขาก็คงจะมีความสุขนั่นแหละเนาะ หลังจากคลิปนี้สั้นๆนะ ขนาดบ่แม่นช่องหลักของพ่อภูนะ เป็นช่องของเอื้อยไอซ์โพสต์ลงซื่อๆนะ FC แฟนคลับเข้ามาถล่มคอมเมนต์ เอื้อยไอซ์โพสต์คลิปนี้ลงไปแล้วก็บอกว่าเมื่อฮ้านอาหารเปิดเพลงหอบฝัน คือคักแท้เนาะเจ๊ลอย ว่าซั่นเด้ เดี๋ยวไปฟังความคิดความเห็นนำกันเลยทุกคนเอ้ย ป๊าด พี่น้องชาวไทยถล่มคอมเมนต์เลย ธรรมดาซะที่ไหนล่ะ อีหล่าน้อย ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า โตขึ้นหุ่นดีเด้อแบบนี้ ว่าซั่นเด้ ผู้ต่อมาบอกว่า เสียงเจ้ม่วนม่วน ว่าซั่นเด้ เสียงเจ้ม่วนม่วนเนาะ ถ้าเวียกบ่สะดวกฟัง ว่าหยัง แม่นหยังวะ ถ้าเวียกบ่สะดวกฟัง โอ้ งงเด้อ ได้ยินเพลงใครน้อ ซั่น ร้องเพราะจังเลย เจ้ลอยดีใจเลย ว่าซั่นเด้ ดังคักดังแน่อีหลี ว่าซั่น เพลงใครน้อ เพราะจัง ไม่ทัน แม่นหยังนี่ ไม่ธรรมดา บอกแต่แรกแล้วว่าจะต้องก้าวไกล ทะลุเป้า ว่าซั่น คนนี้บอกว่า โอ้ มีคนฟันธงไว้แล้ว ต้องทะลุเป้า ถืกใจแฮงนี่ FC แฟนคลับฝั่งลาวว่า ดีใจหลายลิงน้อย ได้ยินเพลงเจ้าของ ว่าซั่นเด้ กินข้าวอยู่ไสน้อครับ ว่าซั่น เขาจะฮู้บ่น้อว่าเจ้าของเพลงมานั่งกินข้าวอยู่ในฮ้านนี้ด้วย ว่าซั่นเด้ โอ้ย ว่าซั่น ก็ไปกินปั๊มน้ำมันนะ มันฮ้อนท้อง กินบ่ลงดีกว่า เมื่อไหร่ ช่วยหาบ่ งง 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 งงกับคอมเมนต์นี่ท่านผู้ชมเอ้ย เอาตื่มอีกสักสองสามคอมเมนต์ก็แล้วกัน ลอยนั่งกินข้าวฟังเพลงตัวเอง มีความสุขมากเนาะลอย ว่าซั่น ยกนิ้วให้เลย เสียงคนสวยธิดาวานร นี่คือ FC แฟนคลับ คือส่วนหนึ่งซื่อๆ ได้ ที่เข้ามาคอมเมนต์นี่ท่านผู้ชมเอ้ย เนาะ เป็นเรื่องราว เป็นเรื่องบังเอิญ หรือตั้งใจเปิด หรือเขาฮู้ว่าธิดาลาวมาจึงเปิด หรือว่าเป็นบังเอิญ คันเป็นเรื่องบังเอิญนี่ ห่วย ฐาน FC แฟนคลับนี่ทุกชั้นคน นับตั้งแต่ข้าราชการ ไปถึงคนรากหญ้าอยู่บ้านนอกคอกนาก็ฮู้ มาถึงเจ้าของกิจการฮ้านอาหาร ปั๊มน้ำมอก ปั๊มน้ำมัน ฮู้จักธิดาลาวเบิดสุผู้สุคน เห็นคลิปนี้แล้วพวกเจ้าคิดจั่งใด เพิ่งพอใจบ่ มีความสุขบ่ ให้กดไลค์ ให้กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พากันคอมเมนต์มารัวๆ จนให้ช่องเจบอลาวแตกจักบาทหนึ่งดู จะขอสมนาคุณ ยอมือนบท่วมหัว สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี